హలో అండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మీ బేబీకి జలుబు చేసిందా? 2 ఏళ్లలోపు బేబీస్‌కి విక్స్ వాడకూడదు. స్కిన్ మీద అప్లై చేయొద్దు. మెడికేటెడ్ విక్స్ కంటే కూడా యూకలిప్టస్ ఆయిల్ లేదా ఆవిరి ఇవ్వటానికి వాడుకోవచ్చు. సాధారణ జలుబుకి మందు చెప్పండి అని అడిగే తల్లుల కోసం నిజం చెప్పాలంటే జలుబు వైరస్ వలన వచ్చేది. ఇది ఆహార పదార్థాలు, ముఖ్యంగా ఫ్రూట్స్, పెరుగు వలన రాదు. జలుబు ఉంటే ఇవి తినడం వల్ల కొద్దిగా ఎక్కువ కావచ్చు. ఇలాంటప్పుడు ట్రీట్మెంట్ కంటే కూడా రిలీఫ్ కలిగించేందుకు నాసల్ డ్రాప్స్, అలాగే స్టీమ్‌ని దూరంగా బేబీకి చూపించడం సరిపోతుంది. అలాగే నోస్ యాస్పిరేటర్ అనే చిన్న బల్బ్ లాంటి దాన్ని పెట్టి ముక్కులో రోజుకు 2, 3 సార్లు మ్యూకస్ క్లీన్ చేస్తే సరిపోతుంది. లావెండర్ యూకలిప్టస్ ఆయిల్‌తో బేబీ నుదురు, బ్యాక్ అండ్ ఛాతీ మీద లైట్‌గా మసాజ్ చేయొచ్చు. బేబీ రూమ్ వెచ్చగా ఉండాలి. మీకు మీ ఇంట్లో ఎవరికి జలుబు ఉన్నా కూడా జాగ్రత్తలు తీసుకోవాలి. మాస్క్ పెట్టుకోవాలి. బేబీని టచ్ చేసే ముందు సోప్‌తో శుభ్రంగా చేతులు కడుక్కోవడం తప్పనిసరి. జలుబు మందులు వేసుకుంటున్నా కూడా బేబీకి ఫీడింగ్ ఇవ్వచ్చు. పాల ద్వారా జలుబు వెళ్ళదు. కేవలం టచ్ అండ్ నీటి తుంపరలు వీటితోనే జలుబు వ్యాపిస్తుంది. సో, వాటి విషయంలో మాత్రం కేర్ తీసుకోండి. సాధారణ జలుబుకి రిలీఫ్ మాత్రమే కానీ ట్రీట్మెంట్ అనేది ఏదీ లేదు. ఈ వీడియో ఇన్ఫర్మేటివ్‌గా అనిపిస్తే ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. థాంక్స్ ఫర్ వాచింగ్.